ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. ఏ ఆగు, చెప్పరా ఎక్కడ నా ఆటో? ఏయ్, ఎవరు నువ్వు? నీ ఆట గురించి నన్ను అడుగుతావేంటి? ఆ రోజు నా ఆటో తీసుకువెళ్ళింది నువ్వే అని నాకు బాగా తెలుసు. మర్యాదగా చెప్తావా? నలుగురిని పిలిచి ఇక్కడ చావుగొట్టమంటావా? ఏ ఆగరా! కోట్రు, వాడే వాడే నా ఆటో కొట్టేసింది. ఆటోనా? ఆ రోజు సీసీటీవీ ఫుటేజ్ లో నేను చూశాను వాడిని. సరుండు.